เช้ามื้อนี้ก็ถือว่าเฮาได้ทำภารกิจเกี่ยวกับการส่งสการพ่อคันนาธาดา เสร็จสิ้นลงไป จากการที่ทำมาตั้งแต่เมื่อวานจนถึงมื้อนี้ก็เป็นวาระแห่งการอุทิศส่วนบุญส่วนกุศล อุทิศส่วนบุญกุศลไปให้ เฮาทำมาหลายมื้อหลายวันเนาะ บุญกุศลนั่น รวบรวมอุทิศส่วนบุญกุศลไปให้ ชีวิตของคนเฮาก็สิเป็นอยู่ประมาณนี้ล่ะ เป็นอยู่ประมาณที่เฮาทั้งหลายได้รับรู้รับทราบ เกิดมาจากดินก็กลับสู่ดิน เกิดมาจากลมกลับสู่ลม เกิดมาจากน้ำกลับสู่น้ำ เกิดมาจากไฟกลับสู่ไฟ ซึ่งเป็นสักขีพยานให้เฮาอยู่แล้ว ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ มีทั้งสี่ธาตุเนี่ย มันอยู่ได้บ่คน ก็อยู่บ่ทันได้ มันต้องมีใจครอง เพิ่นเอิ้นว่าธาตุอีกตัวหนึ่งเด้ ตัวใจนี่ก็ได้ เรียกว่ามโนธาตุ อากาศธาตุ มโนธาตุ มันมีอยู่หกธาตุ จึงจะอยู่ในร่างกายตัวนี้ได้ จึงสิถือว่าเป็นผู้เป็นคน เคลื่อนไหวไปมานะ เกิดจากธาตุกลับสู่ธาตุ เกิดจากธาตุดินก็กลับสู่ธาตุดินที่เห็นอยู่นี่ล่ะ เป็นกองอยู่นี่ล่ะ คือธาตุดินเด้อ ธาตุที่เป็นธาตุน้ำมันถูกไฟมันก็หายไป มันก็เหือดแห้งไป ธาตุไฟเมื่อถูกน้ำนะ มันบ่มอด บ่ซั่นเอาน้ำไปมอด มันก็เบิดไปคือกันธาตุไฟ ก็คงเหลือแต่นี่ล่ะ คือธาตุดินเป็นสักขีเป็นพยาน เมื่อมันเหลืออยู่จั่งซี้ล่ะ พวกเฮาทั้งหลายก็พึงทำประโยชน์ให้มากเด้อ อย่าสิพากันประมาท อย่าสิพากันประมาทในชีวิต ในความเป็นอยู่ อย่าสิแล่นหลาย คันแล่นหลายมันเมื่อยได้ แล่นหลายมันเมื่อย แล่นจั่งใด แล่นหาเงิน หาเงินอยู่ในประเทศไทยเฮาก็บ่พอ ออกไปหาเงินอยู่ต่างประเทศนะ เห็นบ่ อยู่ทางอิสราเอลพุ้นนั่นน่ะ รบราฆ่าฟันกันอยู่ซั่นก็ยังอยู่เด้ เป็นหยังต้องหาเงิน หาเงินก็คือแล่น คือแล่นเนาะ หาเงินมันบ่ผิดใด หาเงินนี่ หาอยู่หากินนี่มันบ่ผิด มันบ่ผิดผู้ใด คันเฮาหากินโดยสุจริตธรรม โดยสุจริตเนาะ โดยสุจริตก็คือบ่ทำผิดกฎหมายบ้านเมือง บ่ทำผิดศีลธรรมนั่นแหละ คันทำผิดศีลธรรมแล้วมันบ่สุจริตใด ศีลเนี่ยนะ มันบ่แม่นของเว้าเล่นใด ศีลเนี่ยมันเป็นของมีอยู่ อยู่ก่อนพระพุทธเจ้าสิอุบัติขึ้นในโลกเด้ ศีลนี่อุบัติขึ้นแต่พร้อมมนุษย์เกิดขึ้นในโลกทีแรกพุ้นเด้ เกิดขึ้นในโลกทีแรกมันมีความสุขสงบร่มเย็นเด้ คนบ่ทันหลาย เฮ็ดหยังก็เฮ็ดนำกัน ซ่อยเหลือเกื้อกูลกัน เพราะว่าคนบ่หลาย ต่อมาคนหลายมันก็ต้องมีนะ ก็ต้องมีกฎ ก็ต้องมีกติกา คนหลายนี่ก่อนสิมีกฎมีกติกานี่ก็คือมีความผิดเกิดขึ้นแต่ก่อน มีการฆ่ากันเกิดขึ้น มีการลักของกันเกิดขึ้น มีการนอกใจกันเกิดขึ้น มีการโกหกมดเท็จเกิดขึ้น แล้วก็มีการดื่มเครื่องดองของเมาเกิดขึ้น ก็เลยบัญญัติขึ้นมา บัญญัติขึ้นมาทั้งห้าประการนี่แหละ ถ้าผู้ใดทำผิดข้อนี้มีความผิดเด้อ ผู้ใดไปฆ่าผู้อื่นมีความผิด ผู้ใดไปลักของผู้อื่นมีความผิด ผู้ใดนอกใจกันจั่งซี้มีความผิด ผู้ใดตั๋วหมู่จั่งซี้ก็มีความผิด ผู้ใดมึนใดเมาจั่งซี้มีความผิด ถือว่ามีความผิด ก็เลยตั้งขึ้นมาอีกเด้บัด ตั้งผู้ปกครอง ตั้งผู้ปกครองขึ้นมา ปกครองชุมชนบ้านเมืองแต่ทีแรกเนาะ ผู้ปกครองนั้นก็ต่อมาก็กลายเป็นกษัตริย์ต่างๆ ทั่วโลกนี่ละมีอยู่ เป็นจั่งซั้น เมื่อเป็นจั่งซั้น ศีลก็เลยมีก่อนพระพุทธองค์อุบัติเกิดขึ้น เพราะความผิดมันปรากฏ โทษมันปรากฏ เมื่อพระพุทธองค์อุบัติขึ้นในโลก พระพุทธองค์ก็ตรัสเรื่องศีล เรื่องทาน เรื่องศีล เฮาสิเห็นอยู่ไสเรื่องทานเรื่องศีล หลังจากสั่งสอนพระปัญจวัคคีย์ด้วยธรรมจักกัปปวัตตนสูตรแล้ว หลังจากหั้นมาก็สั่งสอนหลายหลายสำนักเด้ พวกชฎิลสามพี่น้องจั่งซี้นะ หรือว่าพยัสสะกุลบุตรนะ ไปสอนพยัสสะ สอนเศรษฐีผู้เป็นบิดาของยัสสะกุลบุตรนั้น สอนเรื่องหยัง สอนเรื่องทาน สอนเรื่องศีล สอนเรื่องสวรรค์ สอนเรื่องนรก สอนเรื่องอานิสงส์ในการออกบวช นั่นพระพุทธองค์สอนเรื่องศีล สอนเรื่องศีล ศีลมันเป็นธรรมก็มี ศีลมันเป็นพระวินัยก็มี ศีลเป็นธรรมนี่คือศีลธรรมชาติเด้อ ศีลธรรมชาติ สมมุติว่าหมู่เจ้านี่ล่ะ เกิดบ่พอใจกัน บ่พอใจกันก็เลยไปฆ่ากัน ไปฆ่ากัน พอไปฆ่ากันปั๊บเนี่ย มันผิดบ่ว่าซั่น มันผิดแล้ว ฆ่าตายเนี่ย โทษมันคือหยังบัด โทษมันคือพี่น้องเขาจะบ่พอใจ เมื่อพี่น้องเขาบ่พอใจ เขาอาจจะมาทำลายเฮา ถ้ามีกฎหมาย กฎหมายนั่นก็สิจัดการเฮา จับไป จับไปฆ่าพ่อฆ่าแม่จั่งซี้ อาจจะตัดสินประหารชีวิตน่ะ นี่แหละคือศีลที่เป็นธรรม ศีลที่เป็นธรรม มันเป็นธรรมจั่งใด มันเป็นธรรมสำหรับคนทำผิดจะต้องได้รับจั่งซั้น บาดนี้คันทำผิดแล้วหนีไป หนีไป บ่มีผู้ใดจับได้ บ่มีผู้ใดจองจำได้ ทุกข์ใจบ่ ทุกข์ใจเด้ ทุกข์ใจ ถ้าทำความผิดแล้วทุกข์ใจ ทุกข์ใจ ทุกข์ใจจั่งใดว่าซั่น ทุกข์ใจ ผู้อื่นบ่ฮู้ เจ้าของก็ฮู้ เจ้าของฮู้ แม่นสิไปอยู่ประเทศใด แผ่นดินใดก็ตาม เพราะมันทำความผิดแล้ว นั่นมันเป็นธรรมจั่งซั้น เพิ่นเลยเอิ้นใส่กันซั้นตั่ว เวลาเฮาเว้า โอ้ย ให้มีศีลมีธรรมเด้อ ศีลธรรมไม่กลับมาโลกาจะวินาศ เนี่ยจั่งซี้ล่ะ ศีลธรรมบ่กลับมาโลกาจะวินาศ ก็คือศีลธรรมชาติที่สิมีอยู่ก็คือศีลห้าประการนะ ศีลห้าประการนี่แหละ การทำมาหากินของเฮา อาตมาภาพบ่ปฏิเสธใด สนับสนุนด้วยซ้ำไป ไผสิเฮ็ดหยังอยู่ไสก็ซ่าง ขอให้มีความสุจริต บ่ทำผิดกฎหมาย บ่ทำผิดศีลธรรม เมื่อมีการทำการทำงาน มีทรัพย์มีสมบัติเกิดขึ้น หรือว่ามีบ่หลายก็ตาม อย่าลืมบุญบาดนี้ อย่าลืมบุญ คันลืมบุญแล้วมันเป็นจั่งใดว่าซั่น ลืมบุญแล้วมันมีโทษนะ มันมีโทษ คันลืมบุญแล้วมันก็ลืมศีล ลืมศีลแล้วมันก็ลืมธรรมนะ ก็ลืมบุญ เพราะศีลธรรมน่ะมันก็โตบุญนั่นเอง ศีลธรรมคือโตบุญ คือโตเฮานี่ละ โตเฮาเองนี่ก็เป็นโตบุญ โตเฮาเองเป็นโตบุญน่ะ บาดเทื่อนี้คันเฮาลืมทำบุญ ลืมทำบุญ ลืมให้ทาน บาดนี้มันสิเป็นโทษ เป็นโทษจั่งใดว่าซั่น มันจะทำผิด มันจะทำผิด โดยเฉพาะการให้ทานแบบมีการฟังธรรมนำนั่น มันสิทำให้ถูกต้องในบาด ทำให้ถูกต้อง ทำครั้งใดก็ถูกต้อง อย่างเฮาทำทักษิณาทานให้พ่อคณา ธดานี่นะ เฮาเฮ็ดแบบเรียบง่าย แบบเรียบง่าย ถ้าเฮ็ดอยู่ในบ้านบ่เป็นจั่งซี้ได๋ ถ้าเฮ็ดอยู่ในบ้านหรือว่าในงานต่างๆ น่ะ บ่เป็นจั่งซี้ สิ้นเปลืองโดยใช้ประโยชน์ บ่ว่าสิสิ้นเปลืองไปทางเหล้าทางยา บ่สิสิ้นเปลืองไปทางอาหาร อันมีอยู่สถานที่แห่งหนึ่งเนาะ หลายสถานที่แหละ ในประเทศเฮานี่ ภาคอีสานเฮานี่ เวลามีคนตาย มีคนตาย ญาติเฮานี่ล่ะตายปั๊บ บาดนี้เพิ่นก็สิบอกญาติพี่น้องไป บอกญาติพี่น้องด้วยการพิมพ์ซอง อันนี้เป็นเรื่องจริงเด้ ด้วยการพิมพ์ซองแจกไป 300-400 คน พอมีมิตรมีสหายหลาย เมื่อมีมิตรมีสหายหลาย ต่อมาก็ต้องมาปรึกษากัน ปรึกษากันว่าเฮาสิเอาอาหารอันใดมาต้อนรับแขก เพราะเฮาเชิญไปมากนะ เชิญไปมาก เมื่อเชิญไปมาก เฮาสิเอาอาหารไสมาต้อนรับแขก ก็เลยบ่มีอาหาร ก็ต้องไปหา หาอาหารนั่นก็คือไปซื้องัวซื้อควายมาฆ่า เพื่อหยัง เพื่อจะทำเป็นอาหารต้อนรับแขกพี่น้องที่เชิญไป 400-500 คนนั่น บาดคันเชิญไปจั่งซั้น อาหารมีแล้ว เครื่องดื่มก็ต้องมีแล้วบาด เครื่องดื่มก็ต้องมี บ่ว่าสิเป็นเหล้า เป็นเบียร์ เป็นน้ำหวานก็ตาม ก็ต้องมีเครื่องดื่มพร้อมให้เขา นั่นบ่ผิดเด้ เชิญไปนั่นบ่ผิด ผู้ที่มาเยี่ยมอะบ่ผิด แต่ผู้ที่ต้อนรับนี่อาจจะผิดนะ ผิดจั่งใดว่าซั่น ผิดตอนไปฆ่า ตอนไปฆ่ามันผิดหยัง มันผิดศีล ถ้ามันผิดศีลแล้วมันก็บ่เป็นธรรม มันบ่เป็นธรรม แต่ว่าส่วนพวกหมู่เฮานี่เบิ่งๆ แล้วน่ะบ่ได้เฮ็ดจั่งซั้น เมื่อบ่ได้เฮ็ดจั่งซั้นแล้วก็ถือว่าเป็นแนวทางเด้อ เป็นแนวทาง ผู้ใดก็ตามที่นั่งๆ อยู่นี่ล่ะ นั่งๆ อยู่นี่ คันล้มหายตายจากไปว่าซั่น โอ้ย อยากเฮ็ดคือพ่อคันนานะว่าซั่น คือเรียบง่ายดีแท้ว่าซั่น เฮ็ดง่ายๆ เมื่อเฮ็ดง่ายๆ เฮาก็ต้องเข้าใจง่ายๆ นำพร้อม เพราะบุญมันบ่ได้อยู่พิธีกรรมเด้ บุญมันอยู่การกระทำ มันอยู่การกระทำ มันอยู่ในใจของเฮาน่ะ บุญมันเป็นจั่งซั้น นั่นแหละ ให้มันมีบุญ ให้มันมีบุญ สิเฮ็ดหยัง ทำหยังอยู่ก็ตาม ให้ปรารภบุญหลายๆ คันปรารภบุญหลายๆ มันบ่ผิดเด้ บ่ผิด ปฏิบัติธรรมก็ปรารภบุญ ทอดผ้าป่าก็ปรารภบุญ ทอดกฐินก็ปรารภบุญ ถ้าปรารภอย่างอื่นมันมีโทษ อย่างปรารภเงินจั่งซี้นะ ปรารภเงินมันสิมุ่งไปเด้บัดนี้ มุ่งไปถึงว่า มันสิมีกำไรเท่านั้น มันสิขาดทุนเท่านั้น ปรารภผิด ถ้าปรารภบุญมันย่อมเป็นบุญเด้ ย่อมเป็นบุญพีละ เป็นไปตั้งแต่การรักษากายรักษาวาจา ปรารภบุญมันเป็นจั่งซั้นเด้ มีการรักษากายรักษาวาจาแล้ว บ่เบียดเบียนกันน่ะ บ่เบียดกันน่ะ ศีลก็มี ธรรมก็มี ทานก็มีเด้บาดนี้ ทานก็เป็นทานอันบริสุทธิ์ ถ้าบ่เบียดเบียนกัน ถ้าเบียดเบียนกันอยู่ มันก็เป็นทานที่บ่บริสุทธิ์บาดนี้ บ่บริสุทธิ์ ยิ่งเป็นสมมุติ ยิ่งเป็นเรื่องที่ว่า สมมุติว่านะ สมมุติว่า นิมนต์พระเนี่ยไปฉันปลา ไปฉันปลาที่บ้านโยม ไปฉันเนื้อที่บ้านโยม ถ้าพระเพิ่นรับไปฉันให้เนี่ย พระมีความผิด โยมมีความผิด โยมไปหาปลาอยู่สามา ไปหาเนื้อมาฆ่า เพื่อจะเอามาถวายแก่พระจั่งซี้นะ อันเลยมีโทษเด้อ มันมีโทษ พากันศึกษา พากันศึกษา พากันปฏิบัติให้มันถูกแนวทางที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้ จั่งใดมันจั่งสิถูกกะน้อย เฮ็ดจั่งใดมันจั่งสิถูก เฮ็ดตามศีล เฮ็ดตามธรรม เฮ็ดตามศีลตามธรรมน่ะมันถูกโลด ถ้าบ่เฮ็ดตามใจ เฮ็ดตามโลกนะ เฮ็ดตามโลก เฮ็ดตามโลกมันเป็นจั่งใด เฮ็ดตามโลกเพิ่นว่า โลกาธิปไตย ผู้นั้นก็ยังเฮ็ดเด้ ผู้นี้ก็ยังเฮ็ดเด้ อันผู้นั้นเฮ็ด ผู้นี้เฮ็ด บ่แม่นเฮาเฮ็ด บ่แม่นเฮาทำ เขาสิทำใหญ่ทำโต ทำบาปทำกรรมหยังเป็นเรื่องของบุคคลอื่น แต่สำหรับเฮาเนี่ย เฮาสิเฮ็ดตามธรรม เฮ็ดตามธรรม บาดนี้ก็โลกาธิปไตย อัตตาธิปไตย อัตตาธิปไตยก็ถือตนเป็นใหญ่ ถือตนเป็นใหญ่ ไผว่าหยังก็บ่ได้ บ่แม่นเด้ ไผว่าหยังก็บ่ได้ อาตมาภาพ โอ้ย คันเว้าผิดไปนี่ รู้สึกว่าบ่สบายใจเด้ รู้สึกว่าบ่สบายใจ แล้วก็พร้อมจะขอโทษผู้อื่นนำพร้อม พร้อมจะขอโทษผู้อื่น และผู้อื่นก็พร้อมจะขอโทษเฮาจั่งซี้ โอ้ มีแต่ความดีขึ้นมาเด้ มีแต่ความดีขึ้นมา เป็นหยังจึงเป็นความดี ว่ามันเป็นความปลอดโปร่ง มันเป็นความว่างๆ นั่น บ่ถือตนเป็นใหญ่ ถือหยังเป็นใหญ่ ถือธรรมเป็นใหญ่เด้อ ถือธรรมเป็นใหญ่ ธรรมก็คือทาน ธรรมก็คือศีล ธรรมก็คือสิ่งที่เฮาเฮ็ดอยู่ มีอยู่ เป็นอยู่นี่ล่ะ โตเฮานี่เด้ โตธรรม บ่แม่นโตงอๆ เด้ แต่โตงอๆ ที่เขียนนั่นมันโตหนังสือ โตธรรมนี่คือโตเฮา โตเกิดก็โตนี้ โตตั้งอยู่ก็โตนี้ โตดับไปก็โตนี้ โตชั่วก็โตนี้ โตดีก็โตนี้ โตหลุดพ้นก็โตนี้ คือตัวเฮา กว้างศอกยาววาหนาคืบนี่ล่ะ ตอนที่ยังมันทันบ่ได้แปรไป มันบ่ทันได้เปลี่ยนไปเป็นดินเป็นหญ้า เป็นน้ำเป็นลมเป็นไฟ ตอนที่มันยังผสมกันอยู่นี่ล่ะ พามันทำความดี พามันทำความดี ทำมาหากิน มีเงินมีทอง หรือว่ามีมากมีน้อยหยังก็อย่าสุลืมบุญนะ อย่าสุลืมบุญ ตัวนี้ย้ำอยู่ประจำ ว่าแต่ว่าได้ยินเสียงบุญเกิดขึ้น โอ้ บุญอยู่หั่น บุญอยู่นี่นะ เฮ็ดโลด ทำโลดนะ ทำน้อยก็บ่เป็นหยัง ทำหลายก็บ่เป็นหยัง แต่ขอให้มีความพอใจในบุญนั่น ความพอใจในบุญ เพราะการทำบุญเรื่อยๆ นั่น มันเป็นการสะสมนำความสุขมาให้ คนทำบุญมันมีความสุขอีหลีเด้ มันมีความสุขอีหลี อย่างผู้ใดก็ตามนะ คันได้ทำบุญน่ะ ความรู้สึกนั่น มันเป็นความรู้สึกที่ดี บ่แม่นความรู้สึกที่เดือดร้อนอิหยังเด้ ทำบุญ โอ้ย จะแม่นส่วง จะแม่นสำบาย ได้เฮ็ดบุญจั่งซี้นะ ถามมาหลายคนนะเด้ ถามมาหลายคน แต่บุคคลที่ทำบาปเด้บาด ทำบาป ทำบาปก็คือทำผิดศีลนั่นล่ะ หรือบ่ซั้นก็ผิดศีลแหน่ ผิดธรรมแหน่จั่งซี้ ถามเบิ่งว่ามีความสุขบ่ บ่เด้ มีความเศร้า มีความหมอง มีความร้อน มีความฮนในจิตในใจจั่งซี้นะ นั่นแหละเรียกว่า กรรมชั่วไม่ทำเสียเลยดีกว่า เพราะทำแล้วย่อมเดือดร้อนในภายหลัง กรรมดีทำนั่นแหละดีกว่า เพราะทำแล้วย่อมไม่เดือดร้อนในภายหลัง ก็เลือกทำเอาเด้อ เลือกทำเอาแต่กรรมที่มันดีๆ นั่น ทำแล้วมันติดตามเฮาหมดเด้ ติดตามเฮาหมด บ่ว่าสิเป็นกรรมดี บ่ว่าสิเป็นกรรมชั่ว หรือว่าสิ คันบ่อยากให้มันติดตามทั้งกรรมดีกรรมชั่วนั่น คือหลุดพ้นตัดออกไปเลย ตัดวงจรออกไปเลย แต่ตราบใดที่เฮาบ่ทันได้บรรลุพระนิพพาน มันก็ยังมีแต่กรรมดีกรรมชั่ว กรรมดีนั่นทำให้มันมาก กรรมชั่วถ้าทำแล้วให้ละ ละบาป บำเพ็ญบุญ ทำกุศลให้ถึงพร้อม หรือว่ารักษากุศลที่ทำไว้แล้วนั่น เพิ่นเอิ้นความเพียรเด้ ความเพียรในทางศาสนาเอิ้นว่าความเพียร เพียรพยายาม พยายามเฮ็ด พยายามทำไปเรื่อยๆ นี่ล่ะ ฝึกไว้ให้ลูกให้หลานได้เห็นเนาะ ให้ลูกให้หลานได้เห็น คันเฮาฝึกไว้ในทำนองนี้ ลูกหลานก็จะเห็นได้ เฮาจัดเป็นพิธีกรรมให้ลูกให้หลานได้เห็น ต่อไปภายหน้าลูกหลานก็สิเฮ็ดนำทำตาม เห็นพ่อเฮ็ดอยู่นะ เห็นแม่เฮ็ดอยู่ เห็นครูบาอาจารย์เพิ่นพาเฮ็ดอยู่จั่งซี้นะ มันก็สิสืบทอดไป ถ้าเฮาพากันเฮ็ดด้วยความหลง หลงไป หลงไป ต่อไปก็หลงไปเรื่อย มันยากผู้แก้นี่นะ ยากผู้แก้ แก้ยากแท้ใด แก้ยาก แก้ยาก บ่แม่นแก้ได้ง่ายๆ อันนั้นวันนี้ก็เลยว่า โอ้ย การที่เฮามีศีล การที่เฮามีศีล การที่เฮามีธรรม การที่เฮามีทานเนี่ย มันเป็นเรื่องเดียวกัน มันเป็นเรื่องเดียวกัน ถ้าเฮาให้ทานเนี่ย บ่มีการรักษาศีล มันก็บ่เป็นธรรม ถ้าเฮามีการรักษาศีล รักษากาย รักษาวาจา ศีลห้าประการนี่ละ รักษากาย รักษาวาจาไว้ มันเป็นธรรม แล้วก็ให้ทานนำพร้อม ผลบุญผลทานมันก็มีอานิสงส์ซั้นตั่วบาด มีอานิสงส์ผลบุญผลทาน จะปรารถนาสิ่งหนึ่งประการใด หรือว่าอุทิศส่วนบุญกุศลไปให้แก่ญาติที่ล่วงลับไปก็ย่อมสำเร็จทุกประการ ฉะนั้นมื้อนี้เช้านี้ก็ขออนุโมทนากับเจ้าภาพเนาะ เจ้าภาพแม่หยังนะ แม่หนูบ่ แม่หนู ฐาดา พร้อมด้วยลูกหลาน ญาติมิตรทุกท่านทุกคนนี่ล่ะ ทำบุญอุทิศให้แก่พ่อคันนา ฐาดาที่ล่วงลับไป บุญกุศลอันใดที่พวกท่านทั้งหลายได้กระทำบำเพ็ญมาแล้วในอดีต กำลังบำเพ็ญอยู่ หรือจะบำเพ็ญต่อไป ขออนุโมทนาอย่างยิ่ง บุญกุศลอันใดที่อาตมาภาพพร้อมด้วยคณะสงฆ์ได้ประพฤติปฏิบัติมา ได้การบวชในศาสนา รักษาศีล เจริญสมาธิ เจริญปัญญา แสดงพระธรรมเทศนาในครั้งนี้ ด้วยอำนาจแห่งคุณพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ขออุทิศบุญนี้ให้ถึงแก่นายคันนา ฐาดา ที่ล่วงลับละโลกนี้ไป ถ้าหากว่าตกอยู่ในสถานที่อันเป็นทุกข์ เมื่อได้รับบุญแล้ว ขอให้ทุกข์นั้นลดน้อยถอยลง หรือพ้นจากทุกข์ ถ้ามีสุข ขอให้สุขยิ่งๆ ขึ้นไป มีความสุขแล้ว มีอานุภาพแล้ว โปรดปกป้องคุ้มครอง พวกพี่น้องลูกหลานญาติมิตรทั้งหลาย ให้มีแต่ความสุข มีแต่ความเจริญยิ่งๆ ขึ้นไป จงทุกท่านทุกคนเทอญ